낭만 대통령의 문학 토크 시간입니다. 라파리 클래스 대표로 한 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크 시간. 네, 함께 하겠습니다. 자, 오늘은 축시와 그리고 평서를 함께 할 수 있는 축복이 내려져 있습니다. 축시입니다. 강만순 시인, 박덕은. 고요가 호수를 빚어 물의 맥박이 뛰는 골짜기에 두었다. 수많은 세월이 흘러 낮과 밤을 어루만지는 초록선으로 숲이 에워싸고 물그림자도 자리 잡았다. 공중에 소갯말 흘리는 새소리는 방울방울 풀꽃창 매달고 물가에서 놀고 절반의 그리움과 절반의 기다림으로 환하게 수놓은 감성들은 물수제비 놀이하며 놀빛까지 감싸 주었다. 한결같은 성품은 다홍빛 한기를 진종일 풀어놓고 경쾌하게 봄볕을 이어붙이는 저 은은한 미소는 동굴 속 신비까지 꺼내어 나뭇가지마다 걸어 두었다. 알록달록 혀끝에서 발랄해지는 해맑은 시심은 바위 곁에 수선화처럼 가꾸며 보살폈고 생의 첫자리에서 뜨거워진 꿈결같은 사랑은 샘솟는 샘물결에 띄워 샘물에 띄어 잔물결이 되도록 했다. 간혹 허공에 혀를 트며 들려오는 종소리는 감동의 전율로 휘감아 가슴 깊숙이 묻으며 살아간다. 살아가고 있다.
그냥 아래 향해 가고 있는 건 아니야. 어느 순간 멈춰 새처럼 가벼이 홀홀 나를 때가 있을 거야. 이 뒷가시에서 시조과자는 풀줄기가 아래로 커가는 모습을 관찰하고 있다. 어느 정도 자라다가 마치 고개를 지켜든 것처럼 위쪽으로 나래를 펴고 있다. 마치 새처럼 홀홀 날아 어디론가 가고 싶은 듯하다. 봄이라서 제목과 절묘하게 맞아떨어진다. 맞다, 봄이다. 안간힘으로 일어서는 봄이다. 끝끝내 날아오르는 봄이다. 좌절과 절망이 바닥으로 치달았지만 희망이라는 봄 한 촉을 다시 피어올릴 때다. 봄은 벌써 잎뿌리를 올리며 당도에 있으니 그 잎뿌리 위에 우리 희망을 올려놓으면 된다. 봄도 주저하며 망설이며 뒤돌아보며 그러다가 문득 용기를 냈을 것이다. 그 용기로 봄산을 들쳐매고 봄강을 이끌고 여기까지 왔을 것이다. 그 봄에 힘입어 시조과자는 희망을 꽃피우자고 말하고 있다. 봄에 꽃피우는 희망만큼 아름다운 게 또 있을까? 죽은 줄 알았던 나무에서도 봄이면 향기가 몸서리치게 뿜어져 나온다. 희망이 아름다운 날했지. 그 향기가 봄날 속으로 환하게 흩어져 혼미할 정도다. 제목에 함축된 시적 의도가 멋스럽다. 시적 의미가 멋스럽다. 꿈을 향해 나가는 어떤 인생을 보는 듯하다. 마냥 아래로 향해 가고 있는 희망 없는 삶, 힘든 일상과 고된 하루하루가 끝이 없는 듯하다. 하지만 마음까지 영혼까지 철하고 있지는 않다. 어느 순간 멈춰 희망한 바처럼 하늘로 날아올 때가 있다. 그 순간을 뒷가시와 사진이 포착해내고 있다. 울퉁불퉁 굴러온 마음의 자리, 다듬고 다듬어 동그라미 그린다. 이 뒷가시에서 시조과자는 동그라미를 보며 소통을 떠올리고 있다. 사진 속 동그라미를 내려놓으면 동그라미라는 소통의 힘으로 어디든 가 다 속임말을 주고받을 것 같다. 파도에 씻긴 몽들처럼 마음자리가 둥그러질 때까지 철석이는 물결의 칼날을 끝도 없이 견뎌왔을 것이다. 파도는 쉬지 않고 밤낮으로 몰려왔을 텐데 얼마나 많은 마음자리가 깨지고 부서지며 엎어졌을까. 모가난 자신의 생각이 둥글둥글하게 깎이며 다듬어질 때까지 내면의 저항을 어떻게 이겨냈을까. 이겨내지 않아도 살 수 있다며 모르는 척 넘기고 싶었을 텐데 시조과자는 일부러 그 저항과 맞닥뜨린다. 시조과자는 그 내면의 저항을 일일이 일어가지 않는다. 다만 다듬고 다듬어 동그라미 그린다고 말하고 있다. 동그라미 속에 시조과자의 지난한 노력이 스며들어 있다. 어찌 보면 몽돌을 위협한 억겁의 파도와 바람이 들어있다. 아니 모가난 자신의 생각과 부대끼는 자아가 들어있다. 아니 성숙을 향해 나아가는 몸부림이 깃들어 있다. 어른들이 흔히 동글동글하게 살아라고 덕담처럼 말한다. 하지만 그 덕담 같은 말이 얼마나 힘든 구도의 길을 요구하는가. 우리는 동그라미 바깥에서 모나게 사는 것에 익숙해 있기에 평생을 가도 그 동그라미를 그리지 못하고 있는 건 아닐까. 이 시를 통해 다시 한번 자신과의 소통,
타인과의 소통을 생각해 보자고 말하고 있는 듯하다. 수직의 벽, 수직의 벽, 금관 언저리에 펴 쓸쓸히 닫힌 마음 환하게 열어준다. 이 디카시의 시적화자는 외벽 아래 길가에 피어있는 채송화를 눈여겨보고 있다. 오해와 소통으로 닫힌 마음을 수직의 벽으로 표현하고 있다. 서로를 따스한 마음의 눈으로 바라보다가 서운함이 쌓이고 불만이 겹치고 오해가 깊어가면서 벽이 만들어졌을 것이다. 처음에는 낮게 벽이 만들어져 그 벽을 넘어설 수도 있었겠지만 어느 순간 그 벽은 너무 높아 도저히 넘을 수 없게 된다. 그러면서 서로를 향한 마음문은 꼭 닫히게 된다. 이 시는 그 불통이라는 벽에서 시작하고 있다. 그 벽에 금관 언저리에 꽃이 피어나고 있다. 꽃이 피었기에 이제는 굳이 소통을 넘어 벽을 넘을 필요도, 벽을 무너뜨릴 필요도 없는 것이다. 새로운 해석이다. 시는 이렇듯 시적 대상에게 의미의 옷을 입히고 상징의 옷을 덧입히는 것이다. 우리는 살면서 얼마나 많은 불통이라는 벽을 만들고 그 벽 때문에 쓸쓸해하는가. 이 봄이 가기 전에 우리 모두 불통이라는 벽에서 화해라는 꽃이 피어났으면 좋겠다고 시적화자는 말하고 있다. 말하고 있는 듯하다. 높이 자리한 수직의 벽, 거기 금관 언저리에 피어있는 채송화. 눈길을 끌어 다가가 보니 꽃이 새송이 피어있다. 이 작은 꽃을 바라보는 순간 쓸쓸히 닫힌 마음이 환히 열린다. 드디어 화해의 빛이 보인다. 닫힌 마음, 닫힌 하루, 닫힌 순간은 어둡고 쓸쓸하다. 닫힌 마음이 열리면 쓸쓸함은 사라지고 수직의 벽도 사라지고 마음의 환한 마음길이 열린다. 화해의 세상이 인생을 신바람나게 한다. 장맛비에 무사한지 무더운 밤 안녕한지 안부 물으니 다같이 웃으며 인사하는 초록. 이 디카시의 시적화자는 들판에 모아 논둑의 풀이 늘 푸르게 자라고 있는 것을 바라보고 있다. 쓸모 있음에 모아 쓸모 없음의 잡초를 동일선상에 올려놓고 있다. 시적화자는 그 둘을 다같이 웃으며 인사하는 초록이라고 동일시하고 있다. 제목 사랑의 발견을 통해서 그 깊은 의도가 매만져진다. 그 깊은 의미가 우리에게 쓸모있음의 여부와 관계없이 자연의 입장에서는 다 같은 초록인 것이다. 나의 이익과 상대의 이익에 따라 정죄하지 않고 있는 그대로 바라봐야 한다고 말하고 있는 듯하다. 사랑은 있는 그대로 수용해야 한다. 사진 속 저 초록으로 피어날 때까지. 모와 잡초는 아침 햇살로 얼굴을 씻고 바람에 귀를 씻었을 것이다. 턱 밑까지 차오르는 무더위가 숨통을 조여와도 끝끝내 이겨냈을 것이다. 장맛비라는 물의 폭력 앞에서도 당당했으니 모와 잡초는 둘 다 아름다운 초록인 것이다. 여기서도 새로운 해석이 돋보인다. 논의 모도 늘 푸르고 돈둑의 풀도 늘 푸르다. 장맛비에 무사한 저 초록, 무더운 밤도 잘 견딘 저 초록, 다같이 안부 물으며 인사한다. 그 모습이 웃고 있는 듯하다. 풀과 모가 서로 다정히 지내는 모습이 보기 좋다. 부럽기까지 하다. 돈이 많든 적든 상관없이 인간 세상이 저럴 수 있다면 얼마나 좋을까. 서로 막힘없이 초록의 언어로 소통하며 안아주고 한마음 되어 살아간다면 얼마나 좋을까. 그런 세상이 부럽다.
노란 속눈썹 지켜뜨고 부푼 계절로 달려와 총총총 눈맞춤한다. 이 뒷가시의 시적화자는 산수유꽃을 바라보고 있다. 산수유는 봄이 시작되면 가장 먼저 꽃을 피운다. 어떤 힘으로 꽃을 피우는 것일까? 그것은 아마 설렘일 것이다 라고 시적화자는 생각한다. 설렘이 있기에 우리는 사랑을 시작하고 꿈을 향해 나가고 희망을 향해 달려간다. 불안과 비참으로 깊어진 막막한 내일이 다가올지라도 설렘이 있다면 그 내일을 헤쳐갈 수 있다. 절망 속에서는 내일이 없게 눈뜨고 싶지 않다. 하지만 춥고 어둡더라도 사랑과 희망이 있다면 산수유꽃처럼 노란 속눈썹 지켜뜨고 부푼 계절로 달려간다. 그래서 봄에게, 사랑에게, 꿈에게 총총총 눈맞춤을 한다. 내일을 바라보는 설렘이 없다면 우리의 삶은 얼마나 몸이 건조할까. 어제가 어둡다고 내일마저 어둡진 않다. 산수유꽃처럼 산수유꽃처럼 노란 속눈썹 지켜도 우리 함께 달려보자. 저 산수유꽃도 발목 잡는 추위를 뿌리치고 내일이라는 봄을 향해 설렘으로 꽃피지 않는가. 사진 속 도로변에 피어있는 꽃은 노랗다. 새송이가 피어 도로를 내려다보고 있다. 누구를 기다릴까? 노란 속눈썹 지켜두고 부푼 계절로 달려온 꽃, 반가워하며 총총총 눈맞춤하는 꽃, 이렇듯 작은 꽃도 설렘 가득한 하루를 보내고 있는데 어찌 우리 인생은 그렇지 못하는 걸까? 오늘도 시루주기 지내는 수많은 인생에게 경고의 메시지를 보내고 있는 듯하다. 설렘이 없는 세상아, 다시 시작하라. 설렘 가득한 일상으로 복귀하여 인생을 멋지게 장식하라. 물그림자 위에 닻을 내리고 고단함 높이는 시간의 쉼표. 이 뒷가시에서 시적화자는 물에 비친 밤의 한 전경을 바라보고 있다. 물멍이라는 말이 있다. 물을 바라보거나 물소리를 들으며 아무 생각 없이 멍하게 있는 일을 뜻한다. 있는 일. 일종의 멍때리기 힐링이다. 이 시인은 그런 물멍을 시적 형상하고 있다. 수면에 비친 불빛이 흥건히 물에 젖어 있다. 물의 심성은 곱기는 뭐든 받아주고 수용하며 물의 심성은 곱기에 뭐든 받아주고 수용하며 물그림자로 띄워준다. 수면 위로 밤이 내려오고 정막이 내려와도 불평없이 물그림자로 다시 띄워준다. 물은 자신의 원형을 고집하지 않는다. 물은 모든 것을 품어주고 받아주며 쉼을 얻으라 한다. 사진 속 수면 위로는 아파트 불빛이 환히 켜져 있다. 그 불빛은 하루의 걸음을 수면에 들이운 채 고즈넉이 물에 잠겨 있다. 물결이 고단했던 하루의 걸음을 다독이며 가만가만 품어주고 있다. 시적화자는 그 모습을 물기름자 위에 닻을 내리고 있다고 말하고 있다. 닻을 통해 하루의 항해를 끝마치고 있다고 해석하고 있다. 고단함을 높이는 시간의 품처럼 저 물을 바라보고 있으면 사방이 고요하고 마음도 잔잔해질 것 같다. 명상 속으로 빨려들게 한다. 시적화자는 바쁜 일상을 내려놓고 잠시나마 휴식을 갖고 사색의 순간을 맞이하라는 것 같다. 하루의 쉼표를 놓지 말라고 말하고 있는 듯하다. 따스한 쉼표는 우리가 인생에서 꼭 챙겨야 할 가장 소중한 순간이 아닐까. 마음과 마음으로 두근두근 연주하면 점점 가까워지는 그대라는 그리움. 사랑의 다리. 이 뒷가시의 시적화자는 개울의 징검다리를 건너려다 스심에 잠긴다. 저 징검다리는 빠른 물살에 빠지지 않도록 안부와 소식을 안전하게 건네준다.
또 봄을 건네고 따스한 온기를 건네고 저물력의 낭만을 건네주었을 것이다. 몸의 중심이 흔들릴 때에도 묵묵히 등을 내면 징검다리가 있기에 다시 중심을 잡고 건너갈 수 있다. 그런 징검다리를 시적화자는 사랑의 다리로 바라보고 있다. 맞다. 그림이라는 징검다리를 밟고 가면 사랑을 만날 수 있다. 저 그림이라는 징검다리가 없었다면 마음의 개울을 건널 수 없었을 것이다. 마음의 여울목에서 아프게 발목 적셔도 징검다리가 없어 건널 수 없었을 것이다. 보급하는 심정을 시적화자는 마음과 마음으로 두근두근 연주한다고 표현하고 있다. 피아노 건반 같은 징검다리와 두근두근 연주가 멋스럽게 조화를 이루고 있다. 피아노 건반을 두드리듯 징검다리를 두근두근 연주하며 건너면 사랑을 완성할 수 있을 것 같다. 저 징검다리는 다름 아닌 자신의 마음과 님의 마음인 듯하다. 한 발 한 발 건너는 건 사랑을 향해 두근두근 연주하는 것과 같다. 그 두근거리면 그대와 나 이 두 마음이 점점 가까워진다는 증거다. 그리움이 점점 증폭되어 사랑에 이르게 된다는 증거. 그러므로 이 징검다리는 사랑의 다리일 수밖에 없다. 부디 이 징검다리를 건너 사랑의 완성이 기다리고 있기를 소망해 본다. 아쉬움으로 그리는 수채안보, 앙상한 그리움의 가지에 환히 매달려 있다. 이 디카시의 시적화자는 해가 나뭇가지에 매달려 있는 모습을 바라보고 있다. 이별이 얼마나 슬펐게 노을은 얼굴 빨개지도록 울었을까. 울다 떠난 님의 발자국 소리가 얼마나 밖에 해질녘은 붉게 물들고 있는 것일까. 붙잡지 못한 미련과 속으로 삼킨 울음이 얼마나 깊어져야 저 지는 해처럼 환하고 둥그러질 수 있단 말인가. 아쉬움으로 그리는 수채화 한 폭이 될 때까지 마음의 저녁은 붉은 울음을 뚝뚝 떨어뜨렸을 것이다. 생각해보면 달디단 어제로 달디단 어제로 황홀했던 여름이 있었고 단맛으로 부풀은 입술이 하루를 열기도 했을 것이다. 그러다가 헛헛한 마음 안쪽에서 자라는 아픔이 목소리를 키우며 이별까지 왔을 것이다. 앙상한 그리움의 가지에 환히 매달려 있는 이별. 철양이 매달려 있는 게 아니라 환히 매달려 있다. 안으로 삭힌 울음이 얼마나 컸으면 사랑의 기억이 얼마나 아름다웠으면 환히 매달려 있단 말인가. 슬프면서도 아름다운 이별로 다가온다. 그래서 아쉬움으로 그리는 수채화 한 팩이 더욱 안타깝게 느껴진다. 먼 훗날에도 환한 이별이 아름답게 기억됐으면 좋겠다. 비록 이룰 수 없는 사랑이어서 앙상한 그리움의 가지에 매달려 있어서 안타깝긴 하지만 그래도 그리워할 수 있다는 것만으로도 행복하다. 부디 오래 기억 속에 살아있어 이 그리움이 지속될 수 있다면 좋겠다. 붉어진 마음 들킬까봐 콩닥콩닥 살며시 몸 숨긴다. 이 디카시에서 시적화자는 붉게 익어가는 감을 쳐다보며 첫사랑을 떠올린다. 첫사랑은 서로 마음의 체온을 나누며 미래를 속삭였을 것이다. 몸 안에 설렘의 불을 모두 켜놓았을 것이다. 어둠이 다가와 그 불로 환히 주위를 밝혔을 것이다. 때론 슬픔에 젖어 아프고 힘들어도 그 몸의 불로 말리며 내일을 기다렸을 것이다. 설렘이 지속되는 한 꺼지지 않는 불화로가 마음속에서 타올랐을 것이다. 시적화자는 그 첫사랑의 시작을 붉어진 마음 들킬까봐 콩닥콩닥 살며시 몸 숨긴다고 말하고 있다. 사랑의 시작이 은밀하고 달콤하게 느껴지는 대목이다. 사진 속 저 붉은 감은 물렁물렁해 터질 듯하다. 설렘으로 들뜬 붉은 고백들이 따스하고 반질반질하다.
하지만 부끄러워 자꾸만 몸 숨긴다. 감립 뒤에 살포시 숨어 부끄러운 듯 내다보는 척합니다. 벌써 홍시가 된 듯 북디북다. 어쩜 저리 붉은 걸까? 고박하게 부끄러워 붉은 것일까? 혹시 가슴속 붉게 숨어있는 우리의 첫사랑은 아닐까? 우리들의 첫사랑은 아닐까? 우리들의 첫사랑은 아닐까? 아니면 임을 그리워했던 우리의 콩닥콩닥 뛰는 가슴이 아닐까? 살며시 몸 숨기며 내다보는 그때 그 시절의 첫사랑 같다. 아주 작은 사물의 한 장면을 자신의 첫사랑과 연결시켜 시심을 건져내는 시적 화자가 멋스러워 보인다. 해돋이에서 해넘이까지 가을볕 모아 추억의 창가에 걸어두게 하소서. 이 디카시의 시적 화자는 억새와 억새 사이에 숨어있는 가을 햇살을 바라보고 있다. 억새가 무릎 꿇고 고개 숙이며 기도하고 있는 듯한 모습이다. 시적 화자는 간절한 자신의 기도를 억새에 빗대어 표현하고 있다. 어떤 어려움이 있기에 어떤 소망이 있기에 기도하는 걸까? 자세히 열거하지는 않았지만 짐작할 수는 있다. 가을볕을 모으고 싶다고 한다. 가을볕은 곡식과 열매를 가을의 방식과 색깔로 완성시키는 힘이 있다. 뜨겁지도 차갑지도 않는 가을볕의 화법으로 다가가 완성시킨다. 시적 화자는 그 가을볕의 화법이 좋았던 것일까? 추억의 창가에 가을볕을 걸어두고 싶어한다. 아파했던 날도 버거웠던 날도 모두 가을볕의 화법으로 다가가 아름답게 완성시키고 싶은 듯하다. 생의 뒤안길을 이렇듯 아름답게 마무리할 수 있다면 얼마나 좋을까. 아름답게 인생을 마무리하고 싶다는 기도를 억새에 빗대어 표현하는 시적 화자가 멋스럽다. 사진 속 억새들은 한쪽 방향으로 고개를 숙이고 있다. 그 사이로 저녁놀이 찾아와 속삭이고 있다. 고개 숙이고 있다. 속삭인다. 찾아와 속삭인다. 온갖 추억들을 들고 와 제잘잘 거린다. 모두 다 정겹고 소중하고 애틋하다. 시적 화자는 문득 기도한다. 해돋이에서 해넘이까지 가을볕들을 다 모아 추억의 창가에 모두 걸어두게 해달라고. 갑자기 울컥하며 차분해지는 감성들이 몰려온다. 아무래도 오늘부터 한순간 한순간을 의미 깊게 빚으며 빚으며 살아가야 할 것 같다. 빚으며 살아가야 할 것 같다. 분주해진 들녘에 하늘구름 햇살 담아 줄줄이 써내려간다. 이 디카시에서 시적 화자는 오내기를 하는 농부의 모습을 바라보며 연두빛 연서를 떠올리고 있다. 논에 한마음 모서 내려가는 연두빛 연서, 황금 들녘을 꿈꾸며 발그레해지는 봄이 분주하다. 연서를 가슴에 품고 설레는 희망으로 봄은 들썩일 것이다. 과거에 가난했던 그 시절에도 멀리서 찔레꽃 향기 하얗게 부풀어 오르면 어머니 아버지는 논바닥에 고개를 숙이고 연두빛 글씨를 써 내려갔다. 아카시아 향이 머물다 가고 개구리 웃음소리가 연날리며 연두빛 연서는 무르익어 갔다. 누대를 건너온 가난도 그 연두빛 연서에 잠시 시름을 내려놓곤 했다. 논바닥에서 내려간 연서로 들판은 또 부활을 꿈꾸었다. 저 연두빛 연서는 자식들의 밥을 챙겨야겠다는 부모님의 간절함이다. 자식에게 날개를 달아주고 싶은 부모님의 소망이다. 밥이 사랑이고 밥이 내일이기에 가슴 절절한 연서인 것이다. 분주해진 들녘 거기서 가을 하늘 구름 햇살 다 모아 등에 지고 줄줄이 써내려가는 저 연서, 그것도 연두빛 연서. 저게 내 그리움의 모든 걸 안고 한자 들녘에 찍어가고 있으니 어찌 감동해졌지 않겠는가. 이제라도 늦지 않았으니 소중한 가족의 못다한 마음까지 풀어 감동적인 연서를 써야겠다.
그래서 여성에는 사랑으로 가득한 삶을 꾸려가야 하지 않겠는가. 그런 외침이 들리고 있다. 그 외침은 들려 가득 퍼져가고 있다. 생김새는 각자 다 달라도 우린 같은 형제, 같은 마음, 서로 어깨에 기대어 오순도순 모여 산다. 이 디카시의 시작 과자는 작은 화분들에 심어져 있는 꽃들을 내려다보고 있다. 어울림의 사전적인 뜻은 다른 성격을 지닌 둘 이상의 사람이나 물건이 서로 잘 조화를 이룹니다. 생각이 달라도 인종이 달라도 차별 없이 어깨동무한다는 것이다. 사진 속 꽃도 사진 속 꽃도 꽃이 없이 잎만 틔운 초록도 꽃도 없이 잎만 틔운 초록도 서로를 인정하며 어울리고 있다. 자연의 원형 색깔인 초록에는 어울림의 힘이 들어있는 것일까? 초록도 다 한 가지의 초록이 아닌데도 자신의 평수만큼 옅고 짙은 초록으로 살아가고 있다. 저 다정한 초록 연대가 따스하다. 잎을 비껴가며 서로의 어깨를 곁고 살갑게 바라보는 초록의 얼굴들. 문득 차별이라는 무거운 옷을 벗어 던지고 싶다. 정규직이 아니라고 차별하고 대학을 나오지 않았다고 차별하고 나이가 어리다고 차별하는 그 무거운 옷을 우리는 벗어 던져야 한다. 줄지어 각자의 개성대로 푸르게 자라고 있는 꽃들, 어떤 것들은 피어있고 어떤 것들은 자라고 있고 어떤 것들은 졸고 있다. 생김새가 다 다르다. 그런데도 형제처럼 다정히 모여 산다. 서로 어깨에 기댄 채 한마음 되어 오순도순 살아간다. 부럽다. 우리도 저랬으면 좋겠다. 우리 사이의 구성원들도 저랬으면 좋겠다. 마음속에 뿜어져 나오는 긍정의 힘으로, 가슴속에 무성히 자라고 있는 사랑의 힘으로 함께 우러져 함께 이해해주고 함께 품어주고 살아간다면 그보다 더 좋은 세상은 없을 듯하다. 부디 우리 여성에는 긍정과 사랑이 가득했으면 좋겠다. 이상에서 보는 것 바로 보는 바처럼 강만 시인의 뒷가시에는 시인의 뒷가시들에는 모두 깊은 사색 방울이 담겨 있다. 사물을 독특한 시선으로 바라보고 사색이 잠기게 한다. 여러 생각을 하게 하고 반성하게 하고 새로운 방향을 잡도록 도와주고 있다. 사물들, 전경들을 통해 잠시 발걸음을 멈추고 인생의 길을 한번 점검해 보도록 유도하고 있다. 이게 뒷가시 매력이 아닐까. 뒷가시는 사진이 주어져 있기에 어찌 보면 시보다 이미지 구현이 더 한 발 앞선다. 그림처럼 떠오르는 시상들이 독자의 감흥을 최대한 이끌어주고 있다. 짤막한 오행, 인해의 시 속에 인생의 다채로운 감성을 담아내면서 사색의 공간으로 촉촉히 안내하는 솜씨가 남다르다. 사진들은 되도록 추억의 한 끗을 장식하도록 그때 찍지 않으면 안 될 것들, 그때 그 순간에 찍지 않으면 안 될 것들, 삶의 의미를 이끌어내는 것들, 이왕이면 초점을 잘 맞춰 되도록 대각선 구도로 찍은 사진들이면 더 좋은 뒷가시가 되어줄 것이다. 제목은 사진 속 주요 소재가 아닌 상징적인 것들을 올리면 더 좋은 평점을 얻게 될 것이다. 강황조 시인의 뒷가시들은 이러한 뒷가시의 특질을 두루 갖추고 있어 독자들을 행복하게 한다. 부디 더 좋은 뒷가시, 더 감동적인 뒷가시, 더 전율이 흐르는 뒷가시를 창작하여 제3, 제4 창작집을 펴내기를 소망한다. 여성을 알차게 우아하게 꾸려가는 길 위에 뒷가시 창작,
시창작의 열매들이 늘 함께하기를 기도한다.
자, 오늘은 여기까지 하겠습니다. 여러분 건강하시고 복 많이 받으세요. 오르바 사요나라 비더젠 굿바이 바이바이.